ఈ రోజుల్లో చాలా మందిని చాలా సందర్భాల్లో వేధిస్తున్న సమస్య దగ్గు. వాస్తవానికి దగ్గు కొద్ది రోజులు ఉండి తగ్గిపోయే సాధారణ సమస్యే. కానీ కొందరిలో ఎడతెరిపి లేకుండా ఉక్కిరిబిక్కిరి చేస్తుంది. రకరకాల కారణాలతో దగ్గు మనల్ని వేధిస్తుంది. వయసుతో సంబంధం లేకుండా ఇబ్బంది పెట్టే ఈ దగ్గు నుంచి ఎలా విముక్తి పొందాలో ఇప్పుడు తెలుసుకుందాం. దగ్గు దీన్ని మనందరం ఒక సమస్యగా భావిస్తుంటాం. అయితే వాస్తవానికి దగ్గు అనేది మన శరీరానికి సంబంధించిన కీలకమైన రక్షణ ఏర్పాటు. హానికర పదార్థాలు గాని, రేణువులు గాని, సూక్ష్మక్రిములు గాని శరీరంలోకి వెళ్తుంటే దగ్గు రూపంలో బయటకు నెట్టివేయబడుతుంది. 1-2 రోజుల్లో దగ్గు వేధిస్తే ఫ్లూ జ్వరం, గొంతు ఇన్ఫెక్షన్లుగా భావించాలి. వారం రోజుల కన్నా ఎక్కువ రోజులు వేధిస్తే మాత్రం బ్రాంకైటిస్ లేదా అలర్జీ సమస్య ఉన్న ఆలోచన వస్తుంది. అయితే దగ్గు దీర్ఘకాలంగా కొనసాగితే మాత్రం అనుమానించాల్సిందే అంటున్నారు వైద్య నిపుణులు. దగ్గు అనేది అందరికీ తెలిసిందే, చాలా కామన్ సిమ్టమ్. కానీ దగ్గుకున్న కారణాలు కానీ చూస్తే కనుక్కోవడం ఎంత సులభమో కొన్నిసార్లు చాలా కష్టం అవుతుంది. సో జలుబు చేసిన వెంటనే కొంతమందికి దగ్గు బిగిన్ అవుద్ది. అలా లేకుండా కొంతమందికి దగ్గుతోనే ప్రాబ్లం స్టార్ట్ అవుద్ది. సో మనం కాఫ్ను కానీ చూసుకుంటే 2 రకాలుగా చూడాలన్నమాట. మొదటిది పొడి దగ్గు, రెండోది ఏంటంటే కఫంతో కూడిన దగ్గు. పొడి దగ్గు సాధారణంగా వైరల్ ఇన్ఫెక్షన్తో పాటు చూస్తూ ఉంటాం. అలానే అలర్జీకి సంబంధించిన వాళ్ళల్లో కూడా పొడి దగ్గుని ఎక్కువగా చూస్తూ ఉంటాం. జలుబు, తుమ్ములు రావడం, గొంతులో నస, దగ్గు ఇవన్నీ వైరస్కు సంబంధించిన లక్షణాలు. సో దీన్ని మనం ఏం చేయాల్సిన పని లేదు. దాని ఇష్టంగా అదే 4-5 రోజుల్లో తగ్గిపోతుంది. కొద్దిగా వేడి నీళ్ళు తాగడం కానీ, లైట్గా ఆవిరి పట్టుకుంటే, మరీ ఎక్కువగా ఉంటే మైల్డ్ కాఫ్ సిరప్స్ తీసుకుంటే ఈ పొడి దగ్గర తగ్గిపోతుంది అనమాట. అలా కాకుండా అలర్జీకి సంబంధించిన ప్రాబ్లమ్స్తో బాధపడే వాళ్ళు, ముఖ్యంగా ఆస్తమాకి సంబంధించిన వ్యాధిగ్రస్తులు, ఆస్తమాలోనే ఇంకో డిఫరెంట్ టైప్ ఆఫ్ ప్రాబ్లం ఉంటుంది అనమాట. కాఫ్ వేరియంట్ ఆస్తమా అంటాం. వీళ్ళల్లో ఆస్తమా అంటే అందరికీ తెలిసిందేంటి? దగ్గు, ఆయాసం, పిల్లి కూతులు, ఆయాస పడిపోవడం. అలా కాకుండా కొంతమందిలో ఓన్లీ పొడి దగ్గే వస్తూ ఉంటుంది. అది ముఖ్యంగా సాయంత్రం నుంచి మిడ్ నైట్ చాలా ఎక్కువ అవడం, తెల్లవారుజామున చాలా ఎక్కువ అవడం చూస్తూ ఉంటాం. సో దీన్ని కాఫ్ వేరియంట్ ఆస్తమా అంటాం. ఇదేంటంటే అలర్జీకి సంబంధించిన ప్రాబ్లం వల్ల, అలర్జెన్స్కి ఎక్స్పోజ్ అయిన దానివల్ల, దుమ్ము ధూళితో కూడిన వాతావరణంలో పనిచేసిన దానివల్ల ఈ ప్రాబ్లం వస్తుంది. కాబట్టి ఆస్తమాకి ఏ రకంగా ట్రీట్మెంట్ చేస్తామో అలానే ఈ కాఫ్ వేరియంట్ ఆస్తమా ఉన్న వాళ్ళకి ప్రాపర్గా యాంటీ అలర్జీ మెడికేషన్స్, ఇన్హేలర్స్ను ఇచ్చి యాంటీ అలర్జెన్స్ అవాయిడెన్స్ అనమాట. అలర్జెన్స్ని మనం ఏ రకంగా దూరంగా ఉంచుకోవాలి, ఏ రకమైన ప్రికాషన్స్ తీసుకోవాలి చెప్పినప్పుడు ఈ పొడి దగ్గు అలర్జీ వల్ల వచ్చిన వాళ్ళల్లో కంట్రోల్లోకి వచ్చేస్తుంది. ఎడతెరిపి లేకుండా ఎవరికైనా దగ్గు వస్తుందంటే శరీరం ఏదో తీవ్రమైన అనారోగ్యం ఎదుర్కోబోతున్నట్టుగా సూచికలు అందిస్తున్నట్టుగా భావించాలి. ఇన్ఫెక్షన్లు, అలర్జీలు, చల్లగాలి, రసాయనాలు, దుమ్ము, ధూళి, పరిశ్రమల్లో నుంచి వచ్చే దుమ్ము వంటివి దగ్గుకు కారణమవుతుంటాయి. కొందరిలో మానసిక పరమైన కారణాల వల్ల దగ్గు వేధిస్తుంది. జలుబు చేసిన సందర్భాల్లో గాని, ఫ్లూ జ్వరంతో బాధపడుతున్నప్పుడు పొడి దగ్గు ఎక్కువవుతుంది. ఇలాంటి సమయాల్లో నిద్రాభంగం జరగకుండా దగ్గు మందులు వాడాలి. చిన్నపిల్లల్లో దగ్గు సాధారణంగా కనిపిస్తుంటుంది. వీరికి తేనె ఇవ్వటం వల్ల ఫలితం ఉంటుంది. ఇటువంటి ప్రాబ్లమ్స్తో బాధపడుతుండే వాళ్ళల్లో ముఖ్యంగా ఆ కఫాన్ని పరీక్షకు పంపించినప్పుడు క్రిములు ఏమున్నాయి, వైరస్ ఉందా, బ్యాక్టీరియా ఉందా, లేదంటే ఏటిపికల్ ఆర్గానిజమ్స్ ఉన్నాయా, ఫంగస్ ఉందా మనకి ఈజీగా తెలిసిపోద్ది. అలానే న్యూమోనియాగా మారిందా లేదా అనేది ఛాతీ ఎక్స్రే తీసినప్పుడు కొంతమందిలో ఏంటంటే ఎక్స్రే సరిగ్గా చెప్పలేనప్పుడు, అంటే ప్రాబ్లం దేనివల్ల అనేది సిటీ స్కాన్ చేసినప్పుడు కొంతమందిలో తెలిసిపోతూ ఉంటుంది. కొంతమందిలో మాత్రం ఏంటంటే కఫం వస్తూ ఉంటుంది, కానీ ఎక్కువ క్వాంటిటీలో రాకుండా చాలా తక్కువ క్వాంటిటీలో ఉంటుంది. సిటీ స్కాన్ కానివ్వండి, ఎక్స్రే కానీ డెఫినెట్గా న్యూమోనియా ఉందని చెప్తుంది, కానీ కారణం ఏంటనేది తెలియదు. అటువంటప్పుడు ఎండోస్కోప్ అనే పరికరం ఏదైతే ఉంటుందో ఈ ముక్కులో నుంచి లేదా నోట్లో నుంచి శ్వాసనాళంలోకి పంపించి ఎక్కడైతే న్యూమోనియా ఉందో ఆ భాగాన్ని అంతా మనం వాష్ చేసి దాన్ని టెస్ట్కి పంపిస్తాం. దీన్ని బ్రాంకోస్కోపీ అంటాం. అలా చేసినప్పుడు ఆ క్రిములు ఏమున్నాయి, దేనివల్ల ఇబ్బంది వచ్చింది అనేది కూడా తెలిసిపోతూ ఉంటుంది. గ్యాస్కి సంబంధించి రిఫ్లెక్స్ పైకి వస్తూ ఉందో వాళ్ళలో కానీ దగ్గు వస్తుందంటే దానికి ముఖ్యంగా మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే వీళ్ళకి ఈ రిఫ్లెక్స్ వల్ల ప్రాబ్లం వస్తుందని. వాళ్ళు ఏంటంటే వీలైనంత వరకు ఆ రిఫ్లెక్స్కి కారణమైన ఆహార పదార్థాలని దూరంగా ఉంచేసి తినకుండా, అలానే తినేదానికి పడుకునేదానికి అట్లీస్ట్ 1-1.5 అవర్ గ్యాప్ కానీ మెయింటైన్ చేసి కొద్ది రోజులు యాంటాసిడ్స్ కానీ తీసుకుంటే తప్పనిసరిగా వాళ్ళ దగ్గు నయమైపోతుంది. ఇలా చూసుకుంటూ పోతే దగ్గుకి చాలా రకాల కారణాలు ఉంటాయి. అన్నిటికంటే ముఖ్యమైనది ఏంటంటే ఈ
ఎప్పటి నుంచి వస్తుంది, ఎలా వస్తుంది, దేనితో రిలేషన్ ఉంది, అంటే వర్క్ ప్లేస్తో రిలేషనా, లేదంటే వాతావరణంతో రిలేషనా, మార్నింగ్ ఎక్కువ ఉంటుందా, నైట్ ఎక్కువ ఉంటుందా, సో ఆహారం తీసుకున్నాక వస్తుంది, ఇలా ప్రాపర్గా హిస్టరీ తీసుకున్నప్పుడు ఆ దగ్గుకు సంబంధించిన కారణాలు తెలుసుకొని వాటిని మనం అవాయిడ్ చేస్తే కంప్లీట్గా ఈ దగ్గు అనే దాన్ని మనం పూర్తిగా నివారించవచ్చు. మోస్ట్ ఆఫ్ ది టైమ్స్ మన పిల్లలకి ఏంటంటే యాంటీబయాటిక్స్ కానీ అలర్జీ మెడికేషన్స్ కానీ ఏమి ఇవ్వకుండా మనం పురాతన కాలంలో వంటింటి చిట్కాలు లేదంటే అమ్మమ్మ చిట్కాలు అన్నట్టుగా కొద్దిగా గోరువెచ్చని నీళ్ళు తాగిపించడం, అలానే ఆవిరి పట్టించడం వల్ల కొంతమంది ఏంటంటే ఇప్పటికీ మనం చూస్తూనే ఉంటాం, మిల్క్లో పసుపు పొడి కలిపి ఇవ్వడం, కొంతమంది ఏంటంటే కషాయాలు లాంటివి తాగడం చేస్తుంటే చాలా మందిలో ఇవి పనిచేస్తాయి. ఇవి కొద్దిగా రెసిస్టెన్స్ పవర్ని పెంచుతాయి, ఫ్రీక్వెంట్గా వైరల్ ఇన్ఫెక్షన్ బారిన పడకుండా చూస్తాయి. కాబట్టి అటువంటి చిట్కాలను కూడా మనం వాడుకుంటూ ఆ దగ్గుకి వేరే కారణాలు ఏమున్నాయి, అంటే వేరే ఇన్ఫెక్షన్స్ ఉన్నాయా, దీర్ఘకాలికంగా ఉంది, అలర్జీకి సంబంధించింది అనేది కూడా మనం ఐడెంటిఫై చేసుకొని సైమల్టేనియస్గా దానికి సంబంధించిన ఇంగ్లీష్ మెడిసిన్స్ను కూడా వాడుకుంటే పూర్తిగా మనం ఈ దగ్గుకి ఉపశమనం వచ్చేటట్టుగా చూసుకోవచ్చు. వేడి తేనీరు తీసుకోవడం వల్ల దగ్గు నుంచి ఉపశమనం పొందవచ్చు. అల్లంను రసంగా చేసుకొని గాని ముక్కలుగా గాని తీసుకోవడం ద్వారా దగ్గు తగ్గే అవకాశాలు ఉంటాయి. అల్లంను అలాగే తినడం గాని టీలో వేసుకొని తాగడం గాని చేయాలి. శరీరంలో నీటి శాతం తగ్గిపోయిన సందర్భాల్లో కూడా దగ్గు ప్రేరేపించే అవకాశాలు ఉంటాయి. దగ్గు పొరలు పొరలుగా వస్తుండగానే 2 గ్లాసులు నీరు తాగితే అదే తగ్గిపోతుంది. పిప్పర్మెంట్ ఆయిల్ను వేడి నీటిలో వేసుకొని ముఖానికి ఆవిరి పట్టడం వల్ల కూడా ఉపశమనం లభిస్తుంది. నేతిపాటును ఉపయోగించటం వల్ల నాసికలు శుభ్రమై దగ్గు తగ్గిపోతుంది. ఈ పద్ధతిలో ముఖ్యంగా గోరువెచ్చని నీటితో శుభ్రం చేసుకోవటం చాలా మంచిది. దగ్గు నిత్యం వేధిస్తుంటే గార్గిలింగ్ మంచి ఉపకారిణిగా ఉంటుంది. ఉప్పు నీటిని నోట్లో పోసుకొని గార్గిలింగ్ చేయడం ద్వారా గొంతులోని ఫారిన్ బాడీస్ బయటకు వెళ్లిపోయి దగ్గు తగ్గుతుంది. ఎక్కువ కాలం దగ్గు వచ్చినంత మాత్రాన అది ఖచ్చితంగా ఒక తీవ్రమైన వ్యాధిగానే అనుకోవాల్సిన అవసరం లేదు. చాలా అరుదైన సందర్భాల్లో తప్ప ఎక్కువసార్లు కొద్దిపాటి వైద్య చికిత్సలతోనే నయమైపోతుంది. వారం రోజులకు మించి దగ్గు వస్తుంటే మాత్రం వెంటనే వైద్యుని సంప్రదించి చికిత్స పొందటం తప్పనిసరి అని గుర్తుంచుకోవాలి.